హరే కృష్ణ మాతాజీ, క్లియర్ గా ఉంది కదా? హరే కృష్ణ. క్లియర్ గా ఉంది ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఈరోజు లెవెల్ 3 క్లాస్ కి అందరికీ కూడా హరే కృష్ణ ప్రభుజీ, ప్రణామాలు. ఆలయం తరపున స్వాగతం, సుస్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీ చైతన్య మనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుగపదకమలం శ్రీగురూన్ వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీరాధా కృష్ణదాన్ సహగణ లలిత శ్రీ విశాఖాన్వితాంశ. నమో ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాదే పాశ్చాత్య దేశ తారిణే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో శ్రీ ఈశోపనిషత్ మనిషిని దేవదేవుడైనటువంటి శ్రీకృష్ణుడికి దగ్గరగా చేర్చేటువంటి జ్ఞానము. మరి ఈ ఈశోపనిషత్తులో ఇప్పటి వరకు 13 మంత్రములను మనము ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి వివరణం ద్వారా చూసినటువంటిది. ఈరోజు 14వ మంత్రాన్ని మనము చూడబోతూ ఉన్నటువంటిది. సో మంగళాచరణం. ఓం పూర్ణమద పూర్ణమిదం పూర్ణాత్ పూర్ణముదచ్యతే పూర్ణస్య పూర్ణమాదాయ పూర్ణమేవావశిష్యతే. సో ఈ 14వ మంత్రాన్ని చూసినట్లయితే కృష్ణ 14. సంభూతిం చ వినాశం చ యస్తద్ వేదో భయం సహ వినాశేన మృత్యుం తీత్వా సంభూత్యామృతమశ్నుతే. సో ఇక్కడ చెప్తున్నారు, దేవదేవుడగు శ్రీకృష్ణుని అతని దివ్య నామ రూప గుణ లీలలను దానితో పాటు నాశనవంతమగు దేవా మనుష్య జంతు సమేతంగా తాత్కాలిక భౌతిక సృష్టిని మనుజుడు చక్కగా తెలుసుకోవాలి. వీటిని ఎరిగినంతటా అతడు మృత్యువును మృత్యు సహితమగు క్షణభంగుర సృష్టిని అతిక్రమించిన వాడై భగవద్రాజ్యంలో సచ్చిదానందమయ జీవనమును అనుభవించగలడు అంటూ ఈ మంత్రం యొక్క
భావం. సంభూతిం చ వినాశం చ యస్తద్వేదో భయం సహ వినాశేన మృత్యుం తీర్త్వా సంభూత్యామృతమశ్నుతే. సో ఇక్కడ మరి ఆ సంభూతిం అంటే నిత్యుడు అయినటువంటి భగవానుడు, ఆయన యొక్క దివ్య నామ రూప గుణ సంపత్తులు, అలాగే అతని యొక్క ఆ ధామ వైవిధ్యము మొదలైనవి అనేటువంటిది కలిసి ఉన్నటువంటి పదంగా ఇక్కడ చెప్పబడుతూ ఉన్నటువంటిది. అలాగే వినాశం అంటే మిథ్యాపూర్ణమైనగు నామ యశస్సులతో కూడినటువంటి దేవ మనుష్య ఈ తాత్కాలికమైనటువంటి ప్రకటనం అంటే ఈ భౌతిక జగత్, దేవతలు మనుషులు వీళ్ళందరితో కూడుస్తున్నటువంటి వినాశం అంటే వినాశనం చెందేటువంటిది, నాశనం చెందేటువంటి. ఇంకా ఇక్కడ మరి ఆ ఉభయం అంటే ఈ రెండింటిని, అటు ఆ దేవదేవుడి యొక్క దివ్యమైనటువంటి సత్చిత్ ఆనందమయమైనటువంటి, అలాగే అసత్ అయినటువంటి ఈ రెండింటినీ కూడా ఉభయం, ఈ రెండింటినీ కూడా అంటే శాశ్వతమైనటువంటి ఆధ్యాత్మికమైనటువంటి విషయాలు, తాత్కాలికమైనటువంటి భౌతిక సృష్టిని మనిషి చాలా చక్కగా తెలుసుకోవాలి అని ఈ మంత్రం మనకి తెలియచేస్తూ ఉన్నటువంటి అంశము. సో కనుక మరి ఈ మంత్రం ద్వారా మనకి చెప్పబడుతూ ఉన్నటువంటిది ఆ దేవదేవుడైనటువంటి శ్రీకృష్ణుని యొక్క మరియు ఆయన దివ్యమైనటువంటి నామ రూప గుణలీలలతో పాటు ఈ నాశనవంతమైనటువంటి తాత్కాలికమైనటువంటి ఆ మనుష్యులు, దేవతలు, జంతువులు సమేతంగా ఉన్నటువంటి ఈ తాత్కాలికమైనటువంటి భౌతిక సృష్టిని మనిషి చక్కగా ఎరిగి ఉండాలి. సో వీటిని గురించి అంటే ఆధ్యాత్మిక జగత్తు ఏమిటి, భౌతిక జగత్తు ఏమిటి, భౌతిక జగత్తులో ఉండేటువంటి అంశాలు ఏమిటి అనేది యథార్థంగా తెలుసుకున్నట్లయితే, అలా తెలుసుకోవడం ద్వారా ఇక మనిషి ఈ మృత్యువు కానీ అంటే ఈ మృత్యువును గురించి కానీ, అలాగే ఈ మృత్యు సంహితమైనటువంటి ఈ సృష్టి గురించి కానీ ఆలోచించడు. వీటి నుంచి అధిగమించి ఆ భగవంతుని యొక్క దివ్యధామము అంటే ఈ భౌతిక జగత్తు బంధనాల నుండి బయటపడి, ఈ జనన మరణ చక్రాల నుండి బయటపడి ఆధ్యాత్మిక సచ్చిదానందమైనటువంటి ఆ భగవంతుని రాజ్యంలో జీవితాన్ని అనుభవిస్తూ ఉంటాడు. మరి ఇదంతా ఎలా సాధ్యమవుతుంది అంటే ఇంతకు ముందు మంత్రాలలోనూ భగవద్గీతలోనూ భాగవతంలోనూ మనకు చెప్తున్నట్లుగా ఆ భగవంతునికి సంపూర్ణంగా శరణాగతులు అయినప్పుడు మాత్రమే అది సాధ్యమయ్యేటువంటిదిగా మనము ఇక్కడ తెలుసుకునేటువంటిది. సో ఇక ఈ మంత్రానికి ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారు ఇస్తూ ఉన్నటువంటి వివరణను మనం ఒకసారి చూసినట్లయితే ఆయన చెప్తూ ఉన్నారు ఇక్కడ భాష్యంలో, మానవ నాగరికత తన నామమాత్ర జ్ఞాన పురోగతిచే రోదసీ నౌకలు, అణుశక్తి వంటి వాటితో పాటు పలు భౌతిక విషయములను సృష్టించినది. అంటే ఈ మానవ నాగరికతలో మనము అభివృద్ధి చెందాము అని చెప్పుకుంటూ చేస్తూ ఉన్నటువంటి దాంట్లో మనకు జరుగుతూ ఉన్నటువంటివి ఏంటంటే ఈ భౌతిక జ్ఞాన పురోభివృద్ధిలో రోదసీ నౌకలు, అణుబాంబులు వంటి వాటిని సృష్టించడం. మరి అయినా ఏ స్థితిలోనైనా జనులు మరణించరు, తిరిగి జన్మించరు, ముసలివారు కారు, లేదా వ్యాధులు సంభవించవు. అట్టి స్థితిని సృష్టించడంలో
ఈ భౌతిక జగత్తు నాగరికత ఏదైతే ఉందో ఇది విఫలమైనది అని చెప్తున్నారు. అంతే కదా, మరి ఏవేవో సృష్టిస్తున్నాం, సృష్టికి ప్రతి సృష్టి చేస్తున్నాము అని చెప్పబడుతూ ఉన్నటువంటి సందర్భాలలో మరి ఆ జనులు మరణించకుండా ఉండేటువంటి స్థితి గురించి కానీ, రోగాలు రాకుండా ఉండేటువంటి స్థితుల గురించి కానీ, మరి వ్యాధులు లేకుండా ఉండేటువంటివి, మరి ఇంకా ఎక్కడికి వెళితే ఎక్కడుంటే మనము ఈ జనన మరణాలకు అతీతంగా ఉంటామో వాటి గురించి ఏవి కూడా ఈ భౌతిక పురోభివృద్ధి నాగరికత మున్సిపులో చెప్తూ ఉన్నటువంటి పురోభివృద్ధి ఏది కూడా చెయ్యలేదు అని చెప్తూ ఉంటున్నటువంటి. ఎందుకంటే ఎవడు కూడా మనిషినే కాదు ఏ జీవిని కూడా మృత్యు అంటే ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి జీవులను మృత్యురహితులుగా చేయడం అనేటువంటిది ఏ ఒక్క శాస్త్రజ్ఞుడికి కూడా సాధ్యం కానటువంటి విషయం. సో కనుక మరి ఇక్కడ ప్రకృతిలో ప్రతి ఒక్కడు కూడా భౌతిక పదార్థములకు చెందిన కఠిన నియమములకు లోబడే జన్మించడము, పెరగడము, స్థితిని కలిగి ఉండడము, ఇతర జీవులను సృష్టించడము, క్షీణించడము, చివరికి నశించడము అనేటువంటి 6 స్థితులను దాటవలసి ఉంటుంది అని చెప్తారు. ఈ భౌతిక జగత్తులో వచ్చినటువంటి ఏ జీవుడైనా అంటే భౌతిక జగత్ ఈ జడ పదార్థంతో తయారు చేయబడినటువంటి ఏదైనా ఈ 6 పరిస్థితులు, ఒకటి పుట్టడము, అంతే కదా, జన్మిస్తూ ఉంటాము, జన్మ తీసుకోవడము, ఆ జన్మించినటువంటి పుట్టినటువంటిది పెరుగుతూ ఉంటుంది కాలక్రమం, కొంతకాలం పెరిగిన తర్వాత ఇక ఆగిపోతుంది పెరుగుదల, స్థితిగా ఉంటుంది, స్థిరంగా ఉంటుంది. తదుపరి ఆ జీవులకు సంబంధించినటువంటి వాటిని ఉత్పత్తి చేస్తూ ఉంది, సంతానోత్పత్తి అంటాం కదా, సంతానోత్పత్తి చేస్తూ ఉంటుంది. క్రమంగా వయసు మీద పడుతూ ఉన్నట్లయితే ఈ భౌతికమైనటువంటి అంశాలకు అనుకూలంగా ఈ దేహము క్రమంగా క్షీణించిపోతూ ఉంటుంది. అందుకే మనం చూస్తూ ఉంటాము అప్పుడప్పుడు వాట్సాప్ లో 80s లో ఇప్పుడు అని చెప్పి పెట్టి కొన్ని ఫోటోలు పెడుతూ ఉంటారు. ఒకప్పుడు ఎంతో అందంగా ఉన్నటువంటి వాళ్ళు ఇప్పుడు క్షీణించి కుషించిపోయినటువంటి పరిస్థితులను చూస్తూ ఉంటూ ఉంటారు కదా. సో కాబట్టి మరి క్షీణించడము, క్షీణంలో జరుగుతూ చివరికి ఏమవుతుంది, ఈ దేహము ఈ భౌతికమైనటువంటి పాంచభౌతికమైనటువంటి దేహము నశించిపోతూ ఉంటుంది. ఈ 6 స్థితులు ప్రతి జీవుడికి కూడా తప్పనేటువంటి. సో ఈ 6 స్థితులకు ఎవ్వడు కూడా అతీతుడు కాడు అని చెప్తారు. సో అందువలన మరి దేవతలు కానీ, మానవుడు కానీ, జంతువులు కానీ, వృక్షాలు కానీ ఏదైనా సరే ఈ భౌతిక జగత్తులో ఎల్లకాలము ఉండలేము. కాకపోతే ఒక్కొక్క లోకంలో ఒక్కొక్కరు ఎక్కువ కాలాలు ఉంటారు. ఊర్ధ్వలోకాలకు వెళ్తే, చంద్రలోకం లేదా ఇంద్రలోకాలకు వెళ్తే 10,000 సంవత్సరాలు జీవించవచ్చు అని చెప్తారు. బ్రహ్మలోకానికి వెళ్తే బ్రహ్మ ఉండేటువంటిది 311 ట్రిలియన్లు 40 బిలియన్ల సంవత్సరాలు ఉంటారు. కాకపోతే కాల పరిమితి డిఫరెంటే కానీ ఏ లోకంలో ఈ భౌతిక జగత్తులో ఆ భువనాల్లోక అంటూ బ్రహ్మలోకం వరకు కూడా పునరావృతమయ్యేటువంటివే, జనన మరణాలను కలిగి ఉన్నటువంటివే. ఒక భగవంతుని యొక్క ధామము మాత్రమే వీటికి అతీతంగా ఉండేటువంటిది. కాబట్టి మరి జీవన కాలము జీవజాతులను అనుసరించి మారుతూ ఉంటుంది, అంతేకాని ఏది కూడా శాశ్వతమైనటువంటిది కాదు అనేటువంటిది ఇక్కడ మనకి చెప్పబడుతూ ఉన్నటువంటి అంశము. సో ఎందుకంటే మరి ఈ విశ్వంలో ప్రధాన జీవుడైనటువంటి బ్రహ్మ కొన్ని కోట్ల సంవత్సరాలు జీవిస్తాడు. ఇంతకుముందు చెప్పుకున్నట్లుగా 311 ట్రిలియన్లు 40 బిలియన్ల సంవత్సరాలు ఆయన జీవించేటువంటి అవకాశం ఉంటుంది. మరి అలాగే సూక్ష్మ క్రిములు తీసుకున్నాం అనుకోండి, అవి పుడతాయి, పెరుగుతాయి, ఉత్పత్తి చేస్తాయి, మళ్ళా మరణిస్తాయి. కొన్ని గంటల్లోనే జరుగుతూ ఉంటాయి. అంతేగాని ఈ భౌతిక జగత్తులో ఎవడు కూడా శాశ్వతం కాదు. కొంతమంది కొన్ని గంటల్లో ఉండొచ్చు, కొన్ని నిమిషాలు గంటలు, కొన్ని రోజులు ఉంటాయి, కొన్ని ఏమో నెలలు ఉంటాయి, కొన్ని సంవత్సరాలు, కొన్ని
వేల సంవత్సరాలు, కొన్ని లక్షల సంవత్సరాలు, కొన్ని కోటాను కోట్ల సంవత్సరాలు. బట్ అంతిమముగా మృత్యువాత పడవలసినదే. భౌతిక నియమాలు, కఠోర నియమాలు, కాలక్రమంలో కాలచక్రము అనేటువంటి దానిలో ప్రతి ఒక్కడు పడవలసినటువంటిదే. మరి వీటన్నిటికీ అతీతంగా ఆ భగవంతుని యొక్క దివ్యధామము, అదే గోలోక వృందావనము, ఈ జనన మరణాలకు అంటే మృత్యురహితమైనటువంటి ఆధ్యాత్మిక జగత్తు గురించినటువంటి సరైనటువంటి సమాచారం లేని కారణంగానే ఈ శాస్త్రజ్ఞులు గాని, రాజకీయ నాయకులు గాని ఈ స్థానంను మృత్యురహితం చేయడానికి, ఇక్కడే ఎలాగంటే మనం ఒక జైలుకు వెళ్ళి ఆ జైలులో నాకు వసతులు కావాలి, నాకు ఏసీ కావాలి, నాకు బిర్యానీలు కావాలి అని అడిగినట్లు ఈ భౌతిక జగత్తుకు వచ్చి జైల్లోకి ఎందుకు వెళ్తున్నాము? మార్పు చెంది తిరిగి మళ్ళీ జనజీవన స్రవంతిలోకి రావడానికి. మరి ఈ భౌతిక జగత్తులోకి వచ్చింది కూడా మనం అలాగే. ఆ భగవంతుని ధిక్కార స్వభావం వలన ఈ భౌతిక జగత్తులోనికి నెట్టివేయబడ్డాం. అలా నెట్టివేయబడినటువంటి మనము ఈ సృష్టిలో 84 లక్షల రకాలైనటువంటి జీవజాతులలో మానవ జన్మ మహోన్నతమైనటువంటిది. తిరిగి గోలోక వృందావనాన్ని చేరుకోవడానికి, శిక్షణ పొందడానికి అనుకూలమైనటువంటిదిగా చెప్తారు. మిగిలినటువంటి ఏ దేహంలోనూ కూడా ఇంతటి గొప్ప అవకాశం ఉండదు. కనుక శ్రీల ప్రభుపాదులు వారు చెప్తారు, ఈ జన్మలోనే తదుపరి జన్మ ఉంటుందో లేదో ఏదో తెలియదు. సో కనుక ఇప్పుడే ఆ భగవంతుని శరణజొచ్చి ఆ భగవంతుని భక్తియుత సేవలో నిమగ్నం అవ్వడం ద్వారా ఆధ్యాత్మిక జగత్తుకు చేరుకోవాలి అని చెప్పుకుంటుంటారు. సో ఈ ఆధ్యాత్మిక జగత్తు గురించి తెలియనటువంటి వాళ్ళే ఈ శాస్త్రజ్ఞులు, రాజకీయ నాయకులు ఇక్కడే ఏదో శాశ్వతమైనటువంటి తత్వాన్ని నిర్మించడానికి ప్రయత్నం చేస్తూ ఉంటుంటారు. సో అందుకే వాళ్ళు ప్రామాణికమైనటువంటి గ్రంథాల నుండి మరి జ్ఞానాన్ని పొందడానికి విముఖతను చూపెడుతూ ఉంటారు. ఎందుకంటే భగవంతుని యొక్క ఆధిపత్యాన్ని అంగీకరించవలసి వస్తుంది. సో మనకి ఆ విష్ణు పురాణంలో ఆ భగవానుడు పర అంటే ఉన్నతమైనటువంటి, అపర న్యూనమైనటువంటి 2 భిన్న శక్తులను కలిగి ఉంటాడు. ఇది భగవద్గీతలో శ్రీకృష్ణ భగవానులు వాడు కూడా చెప్తారు. నా యొక్క పరాశక్తి, అపరశక్తి. సో జీవులు అనేటువంటి వాళ్ళు ఉన్నత శక్తికి చెందిన వారు కాగా, ప్రస్తుతం దేని ఎందైనా మనం చిక్కబడి ఉన్నామో అట్టి ప్రకృతి ఏదైతే ఉందో అది న్యూన అపరశక్తి, పరాశక్తి, అపరశక్తి అని చెప్పబడుతూ ఉంటారు. అలాగే భగవద్గీతలో కూడా మరి ఇక్కడ ఈ న్యూన శక్తి జీవులు ఇరువురి కన్నా భిన్నమైనటువంటి వాడు ఆ భగవంతుని యొక్క ఉన్నత శక్తి అంశం వేరొకటి ఉంది అని చెప్తారు. అది నిత్యమైనటువంటిది, వినాశన రహితము అయినటువంటి భగవద్ధామమును ఏర్పరిచేటువంటిది. అదే మనకి శ్రీమద్ భగవద్గీతలో చెప్పబడినటువంటి అంశం 8వ అధ్యాయంలో పరస్తస్మాత్ భావోన్యవ్యక్తో వ్యక్త సనాతన యస సర్వేషు భూతేషు నశ్యత్సు న వినశ్యతి. సో ఇక్కడ చెప్తున్నారు, పరస్తస్మాత్ భావో అన్యో అవ్యక్తో వ్యక్తాత్ సనాతన అంటూ చెప్పబడినటువంటి, అంటే సూర్య చంద్ర ఆ శుక్ర గ్రహములతో పాటు సమస్తము ఉన్నత అధమ మధ్యమ లోకాలు విశ్వంలో నెలకొని ఉంటాయి. ఈ లోకాలన్నీ బ్రహ్మదేవుని జీవిత కాలమునందే ఉనికిని కలిగి ఉంటాయి. అయినను వీటిల్లో కొన్ని అధమలోకాల్లో బ్రహ్మదేవుని పకటి సమయం పూర్తి కాగానే నశించి తిరిగి
బ్రహ్మదేవుని పగటి సమయం ఆరంభం కాగానే సృష్టించబడతాయి. మనకి కల్పారంభము, కల్పము, కల్పాంతాలు అంటాం కదా. కల్పారంభం ఆ బ్రహ్మదేవుని యొక్క పగటి సమయం కల్పము ఆరంభమవుతుంది. ఈ జీవులన్నీ కూడా సృష్టించబడుతూ ఉంటాయి. ఆయన రాత్రి కాగానే అన్ని కూడా మళ్ళీ ఆ గర్భోదకశాయి విష్ణువులోకి చేరుకుంటూ ఉంటుంది. సో బ్రహ్మ యొక్క పగటి సమయం ఎంత ఉంటుందో రాత్రి సమయం కూడా అంతే ఉంటుంది. అంటే వ్యక్త సమయం ఎంత ఉంటుందో అవ్యక్త సమయం కూడా అంతే ఉంటుంది. మనకు కూడా ఎలాగైతే రాత్రింబవళ్ళు ఉంటాయో అలాగే బ్రహ్మకు కూడా రాత్రింబవళ్ళు ఉండేవి. సో మరి ఇంకా మనకి ఆ సూర్య చంద్రాది ఉన్నత లోకాలలో నివసించేటువంటి జీవులు, వారితో పాటు ఈ మర్త్యలోక వాసులు, అధమలోకానికి చెందిన వారు అందరూ బ్రహ్మదేవుని రాత్రి సమయమున ప్రళయ జలాలలో లీనమవుతారు అని చెప్పబడుతుంది. ఇక జీవుడు ఆధ్యాత్మికంగా నిత్యుడే అయినప్పటికీ కూడా ఆ సమయమున వ్యక్త స్థితిలో ఉండడు. అటువంటి స్థితియే అవ్యక్తము అనబడుతుంది. తిరిగి బ్రహ్మ ఆ జీవితాంతమున సమస్త విశ్వము కూడా నశించిపోతుంది. సంపూర్ణ ప్రళయం అంటారు. అప్పుడు మొత్తం అన్ని కూడా సృష్టించబడిన ప్రతిదీ కూడా నశించబడుతుంది. సో అప్పుడు మరొక అవ్యక్త స్థితి ఏర్పడుతుంది అని చెప్తూ ఉంటారు. సో మరి ఈ రెండు అవ్యక్త స్థితులకు అంటే సాధారణంగా బ్రహ్మ యొక్క పగలు రాత్రులు వచ్చేటప్పుడు రాత్రి సమయంలో అవ్యక్తంగా, ఇప్పుడు ఇక్కడ అవ్యక్తంగా ఉన్నాయి. మనకి నైట్ అయితే చీకటి కాగానే అంతకుముందు డే టైంలో కనిపించేటువంటిది ఏదైనా మనకు కనిపించదు కదా. ఏదో కరెంట్ వేసుకొని లేదా టార్చ్ చేయడం కాదు. సాధారణంగా చీకటి వచ్చింది అనుకోండి, డే టైంలో మనకి ఎంతో స్పష్టంగా కనిపించేది ఏది కూడా కనిపించదు. అదే అవ్యక్తం. అంత మాత్రమే అది లేనట్టు కాదు, అది ఉంటుంది, అవ్యక్త రూపంలో ఉంటూ ఉంటుంది. సో ఈ అవ్యక్త రూపాలు అనేటువంటిది బ్రహ్మ రాత్రి కాలంలో జరిగేటువంటిది ఒకటి, బ్రహ్మదేవుడి మొత్తం జీవిత కాలం ముగిసినప్పుడు జరిగేటువంటి ఇంకొక అవ్యక్త స్థితి. ఈ రెండు అవ్యక్త స్థితులకు భిన్నంగా ఆధ్యాత్మిక లోకము, ఆ భగవంతుని యొక్క ధామము ఉన్నది అని చెప్పబడుతూ ఉన్నట్టు. ఆధ్యాత్మిక ప్రకృతి. సో దానిలో మరి అనేక సంఖ్యలో ఆధ్యాత్మిక లోకాలు ఉన్నాయి అని చెప్తుంటారు. మరి బ్రహ్మదేవుని జీవితాంతమున భౌతిక విశ్వమందలి సమస్త లోకాలు కూడా నశించినప్పటికీ కూడా ఆ లోకాలు ఆధ్యాత్మిక లోకాలు నిత్యంగా నెలకొని ఉంటాయి అని చెప్తారు. అందుకే భగవద్గీతలో చెప్తారు కదా, ఆ నా ధామము నిత్యమైనది, శాశ్వతమైనది. సో దానిని చేరిన వాడు తిరిగి రావాల్సిన పని లేదు అని చెప్తారు. అక్కడ అది స్వయం ప్రకాశమానం. సూర్యుడి యొక్క కాంతి కానీ, చంద్రుడి కాంతి కానీ, లేదా విద్యుత్ అగ్ని కాంతులు కానీ అవసరం లేదు అని చెప్పబడినటువంటి. సో మరి ఇక్కడ బ్రహ్మదేవుని ఆ జీవితాంతమున భౌతిక విశ్వమందలి సమస్త లోకాలు నశించినప్పటికీ కూడా ఈ ఆధ్యాత్మిక లోకాలు నిత్యంగా నెలకొని ఉంటాయి. అలాగే ఆ భగవంతుడు యొక్క ఉచ్ఛ్వాస నిశ్వాసంలో ఇక్కడ శ్వాసని ఇచ్చేసేటప్పుడు ఆ బయటకి ఆయన శ్వాస ద్వారా బుడగలుగా కొన్ని బ్రహ్మాండాలే సృష్టించబడతాయి అని చెప్తారు. కోటాను కోట్ల బ్రహ్మాండం. ఒక్కొక్క బ్రహ్మాండానికి ఒక బ్రహ్మ ఉంటాడు. మనకున్నటువంటి వాడు చతుర్ముఖ బ్రహ్మ, అష్టముఖ బ్రహ్మ, 16 ముఖాలు, 32 ముఖాలు, అలా 1000 ముఖాల దాకా ఉండేటువంటి బ్రహ్మలు ఉంటారు అని చెప్తారు. అంటే ఆ లోకాలను బట్టి. సో కాబట్టి మరి ఒక్కొక్క బ్రహ్మదేవుని ఆధీనంలో ఉన్నటువంటి విశ్వాలు పలు ఉంటాయి. ఇక్కడ పలువురు బ్రహ్మల ఆధీనంలో ఉన్నటువంటి భౌతిక జగత్తు
భగవానుని యొక్క శక్తిలో 4వ వంతు మాత్రమే. మొత్తం 4 వంతులు ఉంటే 3 వంతులు ఆధ్యాత్మిక శక్తి ఉండగా 1 వంతు మాత్రమే ఈ భౌతిక జగత్. సో మరి ఈ ఆధ్యాత్మిక ప్రకృతిలో వసించేటువంటి అధిష్టాన పరమ పురుషుడు శ్రీకృష్ణ భగవానుడు. మరి భగవద్గీతలో ధృవపరచబడినట్లుగా అతడు కేవలము అనన్య భక్తి చేత మాత్రమే లభ్యమవుతాడు అని చెప్తాడు. కానీ జ్ఞానయోగం చేత గాని కర్మయోగాల చేత గాని ఆయన లభ్యమవ్వడు, అర్థమవ్వడు అని చెప్తుంటారు. ఇక సకామ కర్మరతులు అంటే కర్మిష్ఠులు స్వర్గలోకాలను చేరవచ్చును, సూర్యచంద్ర లోకాలను కూడా ఆ స్వర్గలోకముల వలె ఉంటాయి అని చెప్తుంటారు. అలాంటి లోకాలను చేరుకోవచ్చు. మరి ఇంకా జ్ఞానులు యోగులు ఇంకనూ ఉన్నతమైన మహర్లోకాలు, తపోలోకము, బ్రహ్మలోకాలను పొందుతూ ఉంటారు. కానీ భక్తియుత సేవ ద్వారా వారు యోగ్యులైనప్పుడు అక్కడికి చేరిన తర్వాత కూడా ఇంకా భక్తిని కొనసాగించినట్లయితే ఆ యోగ్యతను అనుసరించి వారు ఆ బ్రహ్మ తేజస్సులోనికి గాని వైకుంఠ లోకాలలోకి గాని ప్రవేశించగలరు. ఆయనను భక్తి యోగంలో శిక్షణ బడినదే. సో అంటే ఇక్కడ చెప్తారు, అయినా కూడా ఎవరు కూడా భక్తి యోగంలో శిక్షణ పొందనిది అంటే ఆ భగవంతునికి శరణాగతులు కానిది, ఆ భగవంతునికి సేవ చేయనటువంటి వాడు ఎవరు కూడా వైకుంఠ లోకాలలోనికి ప్రవేశించలేడు అని అనేది నిశ్చయము అని చెప్తున్నారు. వైకుంఠ లోకాలలోనికి చేరకపోవడం. సో ఈ భౌతిక లోకాలలో బ్రహ్మదేవుని మొదలుకొని చిన్న చీమ వరకు కూడా ప్రతి జీవుడు భౌతిక ప్రకృతిపై ఆధిపత్యము చలాయించడానికే ప్రయత్నిస్తూ ఉన్నాడు. దీన్నే భవరోధము అని అంటారు. హరే కృష్ణ. ఈ భవరోగంలో ఉన్నంత వరకు అంటే ఈ దేహం నేను, ఈ దేహ ఇంద్రియ భోగాలను అనుభవించాలి అనే భావన ఉన్నంత వరకు ఈ దేహాంతర ప్రాప్తిని మనం పొందవలసిందే. ఒక దేహం నుండి ఇంకొక దేహానికి నిరంతరము మారుతూ ఉండవలసినది. మనిషి రూపమును పొందినా, దేవతా రూపాన్ని పొందినా, లేదా జంతు రూపమును పొందినా జీవుడు చివరకు ఆ 2 ప్రళయాలు అంటే బ్రహ్మ యొక్క రాత్రి సమయము, ఆ బ్రహ్మ యొక్క జీవితాంతము అనేటువంటి ఆ జీవితాంతము సంభవించేటువంటి ప్రళయాలు, ఆ ప్రళయాలలో అవ్యక్త స్థితిని అనుభవించవలసి ఉంటుంది అని చెప్తున్నాను. సో ఈ విధంగా నిరంతర జన్మ మృత్యువులను మరి వాటితో పాటే అనుసరించి ఉండేటువంటి ముసలితనము, వ్యాధులను నివారింపగోరితే మరి చెయ్యవలసినటువంటిది ఆ భగవంతునికి శరణాగతులు కావడము, ఆధ్యాత్మిక లోకాన్ని చేరుకోవడానికి ప్రయత్నించాలి. మరి ఆధ్యాత్మిక లోకాలను చేరుకోవడానికి మనకున్నటువంటి ఏకైక మార్గము ఆ భగవంతునికి దేవదేవుడైన శ్రీకృష్ణ భగవానుల వారికి శరణాగతి కావడము. సో ఆ భగవంతునికి భక్తియుతమైన సేవలో నిమగ్నం అవ్వడము తప్ప మరొక మార్గం లేదు. ఈ కలియుగంలో మరి ఆ భగవంతునికి శరణాగతి పొందడానికి మనకి ఆ నామస్మరణం, ఎందుకంటే ఆ భగవంతుని నామములు అభిన్నములు అని చెప్తారు. సో అందుకే ఈ కలియుగంలో కలి కల్మషాల నుండి బయటపడడానికి మనకు ఉన్నటువంటి మార్గము ఆ నామ సంకీర్తనం. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవంతుణ్ణి ఆశ్రయించి తద్వారా
మన హృదయంలో ఉన్న మాలిన్యాన్ని తొలగించుకుని ఆ భగవంతునికి శరణాగతులై మనము మరి ఈ జనన మరణ చక్రాల నుండి బయటపడి నిత్యమైన శాశ్వతమైన ఆధ్యాత్మిక లోకాన్ని చేరుకోవడానికి ఏకైక మార్గము శరణాగతి. అందుకే భగవద్గీతలో అంతా బోధించిన తర్వాత వివిధ రకాలైనటువంటి కర్మయోగము, జ్ఞానయోగము, ధ్యాన యోగాలు అన్ని బోధించి చివరికి సర్వధర్మాన్ పరిత్యజ్య మామేకం శరణం వ్రజ అంటూ చెప్పారు. సర్వధర్మాలను త్యజించి కేవలము నన్నే శరణు పొందుము అని చెప్తారు. సో కానీ భగవంతుడు అంతగా చెప్తూ ఉన్న ఈ దురదృష్టశావత్తు మూర్ఖ జనులు ఆ ఉద్దేశాలని భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశాలను వక్రీకరించి జనులను భిన్న మార్గాలలో పట్టేవట్టుగా. సో ఇంతకుముందు చెప్పినట్లుగా అన్ని ఆరాధనలు ఒకే ఫలితాన్ని ఇవ్వవు. చాలా స్పష్టంగా మనకి 2 మంత్రాలు 12, 13లో చెప్పబడినటువంటి మంత్రాల్లో చెప్పబడినటువంటి. సో అందుకే భిన్న మార్గాలంటూ వైద్యశాలలు, లేకపోతే ఇంకేదో ఆశ్రమాలు, ఇంకేదో స్కూల్స్, లేకపోతే హాస్పిటల్స్, ఇవన్నీ కూడా ఇలా చేస్తుంది. సో మరి ఎవరైతే ఆ భగవంతుడైనటువంటి సంభూతి దేవదేవుడు వినాశ అంటే తాత్కాలికమైనటువంటి భౌతిక జగత్తు, ఈ రెండింటినీ ఒకే సమయంలో చక్కగా తెలుసుకోవాలనేది మనకి ఈ ఈశోపనిషత్. ఏది శాశ్వతము, ఏది అశాశ్వతము అని తెలుసుకోవడం. ఇదే మనకి ఈ ఈశోపనిషత్తు 14వ మంత్రము మనకి బోధిస్తూ ఉన్నటువంటి అంశం. సో మరి కాబట్టి మనల్ని, మనతోటి ఉన్నటువంటి మానవులను సరైనటువంటి మార్గంలో పయనింపచేసి వారిని రక్షించుకోవలసినటువంటి బాధ్యత ప్రతి వైష్ణవుడికి ఉన్నటువంటిది. సో కనుక ప్రతి వైష్ణవుడు కూడా ఈ ఆధ్యాత్మికమైనటువంటి తత్వాలను నలుగురికి తెలియచేస్తూ ఆ భగవతత్వాన్ని, ఆ భగవంతుని యొక్క కరుణ ఈ అమాయక జనుల పైన పడే విధంగా, ఈ మిథ్యావాదులు, మాయావాదుల బారిన పడకుండా నిజమైనటువంటి తత్వాన్ని తెలుసుకునే విధంగా ప్రయత్నం చేయాలి. దాని కొరకే ఇస్కాన్ సంస్థ ఏర్పాటు చేయబడి ఈ సంస్థ ద్వారా ఆధ్యాత్మిక తత్వాలను ప్రచారం చేయడం జరుగుతుంది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. హరే కృష్ణ. ఎవరికైనా ఏవైనా సందేహాలు ఉంటే ఇవాటి క్లాస్ పైన